ఒక్కొక్క లాంగ్వేజ్కి అదేది ఒక ఒక విధమైన స్పెషాలిటీ ఉంటుంది. తెలుగు అయినా తేనికన్నా తీయనిది మన తెలుగు భాష అని తమిళ్ లిటరేచర్స్లో పెద్ద వాళ్ళే చెప్పే మాటలు. భారతియార్ రాశారు, సుందర తెలంగిణిల్ పాటిసైతే అన్నారు. సుందర తెలంగిణిల్ పాటిసైతే, సుందర తెలంగిణిల్ పాటిసైతే, సుందర తెలంగిణిల్ పాటిసైతే, సుందర తెలంగిణిల్ పాటిసైతే. स्नेहितुलु, आज हम बात करने वाले एक ऐसी भाषा के बारे में which in my opinion is one of the most musical languages of India. तेलुगु. तमिल. तमिल नहीं, तेलुगु. हाँ वही, तमिल और तेलुगु में कितना फर्क है? उतना ही जितना पंजाबी और बिहारी में है. अच्छा जी. ऐसा बस मैं नहीं कहता कि Telugu is a musical language. In the book The Man Who Knew Infinity, the author writes, Ramanujan's native language was Tamil, one of a family of Dravidian languages that includes Malayalam, Canarese, and the musical sounding Telugu. Hindi, Bangla और मराठी के बाद Telugu is the fourth most spoken language of India. Telugu is also the fastest growing language of the United States. Telugu speakers have seen a rise of about 150% in the last 6 years. तेलुगु के प्रशंसक देश विदेश सब तरफ आपको मिलेंगे. 1420 में जब इटालियन एक्सप्लोरर निकोलो दी कॉन्ती इंडिया को आए, he was so mesmerized with the Telugu language, he called it the Italian of the East. टैगोर ने एक बार तेलुगु सुनते हुए कमेंट किया था, इज दिस अ लैंग्वेज और अ म्यूजिक? कार्नाटिक म्यूजिक स्टाइल में भी तेलुगु का एक बहुत बड़ा रोल रहा है. तेलुगु कीर्तन्स इतने पॉपुलर हैं कि आज भी तमिलनाडु और कर्नाटका के टेम्पल्स में तेलुगु कीर्तन्स ही परफॉर्म किए जाते हैं. तमिल पोएट भारतियार ने तेलुगु के इस सौंदर्य को अपने इस तमिल सॉन्ग में ब्यूटीफुली कैप्चर किया था. सिंधु नदी में से நிலவினிலே சேரநாட்டிளம் பெண்களுடனே சுந்தர தெலுங்கினில் பாட்டிசைத்து தோணிகளோட்டி விளையாடி வரும். आप कह सकते हैं कि जो स्टेटस नॉर्थ इंडिया में बंगाली का है, बीइंग कंसिडर्ड टू बी अ स्वीट लैंग्वेज, वही स्टेटस तेलुगु का साउथ इंडिया में है. विजयनगर किंगडम के शासक श्री कृष्णदेवराय भी तेलुगु के एक बहुत बड़े प्रशंसक थे. He was principally a speaker of Tulu and Kannada, but जब उन्हें अपना फर्स्ट एपिक पोएम अमुक्तमाल्यदा लिखना था, he chose Telugu. जब उनको पूछा गया कि ब्रो यू आर अ कन्नड़ा स्पीकर, व्हाई डिड यू चूज तेलुगु, तब उन्होंने जवाब दिया, తెలుగదేలయన్న దేశంబు తెలుగు, ఏను తెలుగు వల్ల భుండా, తెలుగు కండ ఎల్ల నృపుల గొలువ ఎరుగవే వాసాడి, దేశ భాషలందు తెలుగు లెస్స. So Snehatulu, what is it about the Telugu language that made so many people its fans? What is this musicality जिसके सब कोई दीवाने थे? యమునా తటిలో నల్లనయ్యకై ఎదురు చూసెనే రాధా, ప్రేమ పొంగుల పసిడి వన్నెలే పాడిపోయెను కాదా. రావమ్మ మహాలక్ష్మి రావమ్మ, నీ కోవెల ఇల్లు కొలువై ఊదుగానే, కొలువై ఊదుగానే కలుమూల రాణి. రావమ్మ మహాలక్ష్మి రావమ్మ, రావమ్మ. కృష్ణార్పణం. చక్కెర కలిపిన తీయని కమ్మని తోడు పెరుగు తెలుగు, చక్కని పలుకుల సొబగుల నడకల హంస హొయల బెడగు, నన్నయ తిక్కన ఎర్రన పితికిన ఆవు పాల పొదుగు, చదువుల తల్లికి సుమధుర శైలికి పుట్టి నిల్లు తెలుగు. చక్కెర కలిపిన తీని కమ్మని తోడు పెరుగు తెలుగు. ఆ తెలుగు భాష పునాది మీదే ఈరోజు నా తెలుగు పాట భవంతి నిలబడింది. ఓకే.
అట్లాగే తెలుగు భాష గొప్పతనం చెప్పాలంటే ఎన్ని ఉదాహరణలైనా చెప్పొచ్చు, ఎంతోమంది ఉటంకించిన విషయాలు కూడా చెప్పొచ్చు. తెలుగు భాష గురించి గొప్పతనం గురించి ఒక మహానుభావుడు కవి సామ్రాట్ విశ్వనాథ సత్యనారాయణ గారు ఒక మాట చెప్పారు. ఏంటంటే తెలుగు భాష ఎలా ఉంటుందంటే, ఆయన మాటల్లో ఒక్క సంగీతమేదో పాడునట్లు భాషించినప్పుడు వినిపించు భాష, విస్పష్టముగా నెల్ల వినిపించున్నట్లు స్పష్టోచ్చారణంబున నొనరు భాష, రసభావముల సమర్పణ శక్తి యందు అమర భాషకు దీటైన భాష, జీవులలోనున్న చేవయంతయు చమత్కృతి పలుకులను సమర్పించు భాష, భాషలొక 10 తెలిసిన ప్రభువు చూచి భాషయన నిద్ది అని చెప్పబడిన భాష, తనర ఛందస్సులోని అందమ్ము నడక తీర్చి చూపించున్నట్టుది తెలుగు భాష అన్నారు. తెలుగు భాష గొప్పతనాన్ని ఎంతో అందంగా చెప్పారు. సరే, మన తెలుగు కవులు తెలుగు గురించి ఎంతైనా చెప్తారు, ఎందుకంటే మాతృభాష కాబట్టి మాతృభాష మీద అందరికీ మమకారం ఉంటుందిగా చెప్తారు. కానీ పరభాషా కవులు కూడా చెప్పారు. తమిళ్లో సుబ్రహ్మణ్య భారతి గారు ఒక గొప్ప కవి ఉన్నారు. ఆయన కవే కాకుండా పాత్రికేయుడు, అట్లాగే జాతీయోద్యమ పోరాట వీరుడు, అట్లాగే సంఘ సంస్కర్త. ఆయన మన కందుకూరి వీరేశలింగం గారికి, గురజాడ అప్పారావుకి దాదాపు సమకాలికుడు. ఆయన తమిళంలో ఏం చెప్పారంటే తెలుగు గురించి చెప్పారు. తమిళ భాషలో ఒక పాట రాస్తూ దాంట్లో తెలుగు గురించి చెప్పారు. అది చెప్పాలి, అది మన తెలుగు వాళ్ళకి అందరికీ తెలియాలి. సింధు నది ఇన్మిసై నిలవినిలే ചേരനന്നാട്ടിളം പെൺകളുടനെ സുന്ദര തെലുങ്കുനിൽ പാട്ടിസൈത്ത് തോളികളൂട്ടി విళయాడి వరువం. అంటే సింధు నది తీరంలో వెన్నెల సంగీతం వినిపిస్తూ ఉంటే, కేరళ అమ్మాయిలు ఆడుతూ ఉంటే, సుందర తెలుగులో ఒక పాట పాడుతూ స్నేహితులందరితో కలిసి ఆడి పాడుదామా. ఎంత మంచి బ్యూటిఫుల్ మీనింగ్ ఉంది. తెలుగు ఎంత సుందరంగా ఎంత మధురంగా ఉంటుంది అనేది తమిళ కవి చెప్పాడు. అంటే పక్క భాష పొరుగు రాష్ట్రాల కవులు మన భాష గురించి, మన భాష గొప్పతనాన్ని తీయడం గురించి వాళ్ళు చెప్తున్నారు. మన భాషను ఈరోజు మనం మర్చిపోయే దుస్థితి మన రాష్ట్రాల్లో ఏర్పడింది. కాబట్టి జాగ్రత్తగా మన భాషను మనం కాపాడుకుందాం. అట్లాగే మీరు అన్నారు తెలుగు భాష గురించి ఒక పాట కూడా నేను రాశాను. తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం. తల్లి తండ్రి నేర్పినట్టి మాతృభాషరా, తెలుగు మరచిపోతే వాళ్ళని నువ్వు మరచినట్టురా, ఇది మరువబోకురా. అమ్మా అన్న పిలుపులోన అనురాగం జనిస్తుంది, నాన్న అన్న పదములోన అభిమానం ధ్వనిస్తుంది. మమ్మీ డాడీలోన ఆ మాధుర్యం ఎక్కడుంది, మామ అన్న మా మనసులో నిలుస్తుంది. అక్క అంటే చాలు మనకు ఆదరణే లభిస్తుంది. ఆంటీ అంకుల్లోన ఆత్మీయత ఎక్కడుంది. పరభాషా జ్ఞానాన్ని సంపాదించు, పరభాషా జ్ఞానాన్ని సంపాదించు, కానీ నీ భాషలోనే నువ్వు సంభాషించు. తల్లి తండ్రి నేర్పినట్టు మాతృభాషరా, తెలుగు మాట్లాడి నువ్వు వాళ్ళ రుణం తీర్చరా, కొంత రుణం తీర్చరా. కొమ్మల్లోని పక్షులన్నీ తమ కూతను మార్చుకో, భూమిపైన ప్రాణులేవి తమ భాషను మరచిపోవు. మనుషులమై మన భాషకు ముసుగును తగిలిస్తున్నాము. అభివృద్ధికి ఉండాలి నింగే హద్దు, అభివృద్ధికి ఉండాలి నింగే హద్దు. అది భాష ఆచారాలను నింగేయొద్దు. తల్లి తండ్రి నేర్పినట్టి మాతృభాషరా, ఉగ్గు పాల భాష పలికేందుకు సిగ్గుపడకురా, వెనక్కి తగ్గ మాకురా. తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం. ప్రపంచాన మేధావులు మన పలుకులు మెచ్చినారు, పొరుగు రాష్ట్ర కవులు కూడా తెలుగును తెగ పొగిడినారు. ఆంధ్రులమై మన
భాషలోనే నువ్వు సంభాషించు. తల్లి తండ్రి నేర్పినట్టి మాతృభాషరా, తెలుగు మాట్లాడి నువ్వు వాళ్ళ రుణం తీర్చరా, కొంత రుణం తీర్చరా. తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం. మమ్మీ డాడీ అన్న మాట మరుతామురా, అమ్మా నాన్న అంటూ నేటి నుండి పిలుతామురా, ప్రతిజ్ఞ పూనుదామురా. తేనె కన్నా తీయనైన మాట తెలుగే, వీణ కన్నా వినసొంపైన పాట తెలుగే. తిరుపతిలో నయం కన్న సాచి, యాదాద్రిలో నరసన్న సాచి, సింహాచలము అప్పన్న సాచి, తెలుగే మనల కలిపేతి వాచి. యాసలే వేరైనా నీది నాది ఏ ఊరైనా, భూమి పైన పడగానే పలికే తొలి పలుకు. ఖండాంతరాలు యాడున్నా, గుండెల్లో శబ్దమై ఉన్నా, రెండక్షరాల పదమే అచ్చ తెలుగులో అమ్మా. భౌగోళికంగా వేరైనా, భావాలు భాష మారేనా, విడదీయలేని బంధంగా కలిపాడు మనల బ్రహ్మ. తేనె కన్నా తీయనైన మాట తెలుగే, వీణ కన్నా వినసొంపైన పాట తెలుగే. చక్కెర కలిపిన తీయని కమ్మని తోడు పెరుగు తెలుగు, చక్కని పలుకుల సొగసుల నడకల హంస హొయల బెడగు, నన్నయ తిక్కన ఎర్రన పితికిన ఆవు పాల పొదుగు, చదువుల తల్లికి సుమధుర శైలికి పుట్టి నిల్లు తెలుగు, చదువుల తల్లికి సుమధుర శైలికి పుట్టి నిల్లు తెలుగు. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. కడుపులో బంగారు, కనుచూపులో కరుణ, బంగారు కనుచూపులో కరుణ, చిరునవ్వులో సిరులు దొరలించు మా తల్లి. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. జై తెలుగు తల్లి, జై తెలుగు తల్లి, జై తెలుగు తల్లి, జై తెలుగు తల్లి. ఈ అపురూపమైనటువంటి పాటను రచించిన వారు శంకరంబాడి సుందరాచార్యులు. మొట్టమొదటిసారి ఈ గీతకి ఆలపించినటువంటి గాయనిమణి టంగుటూరి సూర్యకుమార్ గారు. ఇది బాపు గారు తీసినటువంటి బుల్లెట్ సినిమాకి గాను పాడిన పద్ధతి. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. మా తల్లి, మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు.
తెనుగు తల్లికి మల్లె పూదండ. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. మా తెలుగు తల్లికి మల్లె పూదండ, మా కన్న తల్లికి మంగళారతులు. తెలుగు వారందరికీ వందనములు. అమృత భాష మన మాతృభాష తెలుగు. కానీ ఈ ఆధునిక సమాజంలో తెలుగు వాడకం బాగా తగ్గిపోతున్నది. అది గమనించి సుందరమైన మన తెలుగు భాషకు పూర్వ వైభవం తీసుకురావడానికి ఉభయ తెలుగు రాష్ట్రాలు మరియు ప్రపంచంలోని తెలుగువారు అనేక విధాలుగా కృషి చేస్తున్నారు. అందులో మా వంతు కృషిగానే మా ఈ చిన్ని ప్రయత్నం. ఆలకించండి, ఆదరించండి. అవధరించు అవధరించు తెలుగు సోదరా, తెలుగు చదివి వినితరించి వెలుగు సోదరా. మాతృభాష తెలుగు నీతి మరచిపోకురా, తెలుగు కీర్తి దశ దిశలా చాటి చెప్పరా. అవధరించు అవధరించు తెలుగు సోదరా, తెలుగు చదివి వినితరించి వెలుగు సోదరా. భాషలందు తెలుగు లెస్స అని అన్నారు ఆనాడే కన్నడిగుడు కృష్ణరాయలు. తెలుగు భాష సుందరమని పాడారు తమిళ కవి సుబ్రహ్మణ్య భారతి. లోకాలే మెచ్చుకునే ఆంధ్ర భాష నీదిరా, లోకాలే మెచ్చుకునే ఆంధ్ర భాష నీదిరా. మన భాషను మనమెన్నడు మరచిపోవద్దురా, మన భాషను మనమెన్నడు మరచిపోవద్దురా. అవధరించు అవధరించు తెలుగు సోదరా, తెలుగు చదివి వినిధరించి వెలుగు సోదరా. పరభాషల్లో ఎంత పట్టు ఉన్నను, తెలుగు భాష పట్టు నీవు విడువవద్దురా. పరభాషల్లో ఎంత పట్టు ఉన్నను, తెలుగు భాష పట్టు నీవు విడువవద్దురా. ప్రగతిలోన ఎన్ని మెట్లు ఎక్కుతున్నను, జగతిలోన తెలుగును పై మెట్టు పైన నిలుపరా. ప్రగతిలోన ఎన్ని మెట్లు ఎక్కుతున్నను, జగతిలోన తెలుగును పై మెట్టు పైన నిలుపరా. తేనె తెలుగు పలుకులను పలుగురికి పంచరా, తేనె తెలుగు పలుకులను పలుగురికి పంచరా. తెలుగు భాష గొప్పదనం విశ్వమంత నింపరా,
చక్కెర కలిపిన తీయని కమ్మని తోడు పెరుగు తెలుగు. తెలుగు భాష తీయదనం, తెలుగు జాతి గొప్పతనం, తెలుసుకున్న వాళ్ళకి తెలుగే ఒక మూలధనం.